요즘 기침 계속 나오는데 그냥 감기라고 넘기셨죠? 계속되는 체중 감소와 기침이 나온다면 결핵을 의심해 볼 수 있어요. 결핵은 폐를 망가뜨리고 전염까지 되는 무서운 병이에요. 결핵 예방과 회복에 제일 중요한 건 잘 먹는 거예요. 단백질 많은 달걀, 생선, 콩육 꼭 챙기고 비타민 풍부한 채소, 과일 매일 드세요. 술이랑 과도한 당분은 면역력을 떨어뜨리니까 피하세요. 하루 3끼 규칙적으로 먹는 게 핵심이에요. 운동도 정말 중요해요. 가벼운 걷기랑 스트레칭이 폐 기능을 살려줘요. 숨 깊게 들이마시는 호흡 운동도 좋아요. 집에서 하루 20분만 해도 충분합니다. 무리한 운동보다 꾸준함이 답이에요. 시청해주셔서 감사합니다. 좋은 하루 되세요.